পদ্ধতিটা কি বুঝছে না। আজ মকর সংক্রান্তি, উত্তরায়ণ সংক্রান্তি উপলক্ষে, ষটতিলা একাদশী ব্রত উপলক্ষে ভগবানের স্নান শৃঙ্গার করা হয়ে গেছে। এখন আমরা 108টা গোবরের পিঁড়ির মধ্যে পুজো করব, আপনাদেরকে দর্শন করাবো। গতকালকে আমরা সদ্যজাত গরুর গোবর দিয়ে তিল এবং কার্পাস তুলার বিচি দিয়ে আমরা 108টা পিঁড়ি তৈরি করছি। এই দেখতে পাচ্ছেন, বৃহৎ নারদীয় পুরাণ অনুসারে এই সিদ্ধান্ত দেওয়া আছে, ষটতিলা একাদশী দিবসে 108টা এরকমভাবে গোবর, তিল, কার্পাস তুলা দিয়ে তৈরি করতে হয়, করে তার মধ্যে পুজো করা হবে। দেখেন, প্রতিটার মধ্যে কার্পাস তুলার বিচি দেওয়া হয়েছে আর এভাবে পীড়া তৈরি করা হয়েছে। একটু বড় করলে পরে আপনারা দেখতে পাবেন, বুঝতে পারবেন। এই বছর যদি দেখে রাখেন, আগামী বছর আপনারা স্বয়ং নিজেরাও করতে পারবেন। রাধে রাধে। হ্যাঁ, হবে। শালগ্রাম শিলা আনা হয়েছে, ভগবান বিষ্ণু। আবার আমরা তুলসী অর্পণ করব, করে আমরা কিভাবে পুজো করব আপনাদেরকে দর্শন করাবো। আপনারাও দর্শন করে রাখুন, শুনে রাখুন, ভবিষ্যতে আপনারাও এইভাবে উক্ত অনুষ্ঠানটি করতে পারবেন, উৎসবটি করতে পারবেন। সংকল্প মন্ত্র পাঠ করুন। হাতে তিল, তুলসী, ফুল, হরিতকি, এই চারটি বস্তু। ওম বিষ্ণুবে নমঃ, ওম বিষ্ণুবে নমঃ, ওম বিষ্ণুবে নমঃ। ওম তৎসৎ অদ্য শ্রী মহা ভাগবত বিষ্ণু আজ্ঞায় প্রবর্ত মানস্য ব্রহ্মণ অস্মিন দ্বিতীয় পরার্ধে শ্রী শ্বেত বরাহ কল্পে বৈবিষ্যত মন্মন্তরে অষ্টবিংশতিতমে কলিযুগ কলি প্রথম চরণে চৈতন্য অবতারে ভূলোকে জম্বুদ্বীপে ভারতখণ্ডে ভারতবর্ষের আর্যাব্রতধীশ অন্তর্গতায়াম উত্তর ত্রিপুরা ধর্মনগর পদ্মপুর নিত্যানন্দ আলয়ে উত্তরায়ণ মকর সংক্রান্তি মুখ্যচন্দ্রে পৌষ মাস গৌণচন্দ্রে মাঘ মাস কৃষ্ণপক্ষ একাদশী তিথৌ শততিলা একাদশী ব্রত উপলক্ষেণ বুধবাসরে অনুরাধা নক্ষত্র গণ্ডযুগ বালকরণে বৃশ্চিক রাশি স্থিতৌ চন্দ্রে ধনুরাশি স্থিতৌ সূর্যে চত্বরিংশত্তর পঞ্চশত শ্রী গৌরাব্দে দ্বাত্রিংশত্তর চতুর্দশ উত্তর বঙ্গাব্দে মাসন উত্তম মাসে শুভ নক্ষত্রে শুভ যোগে শুভ মুহূর্তে শুভ উত্তরায়ণম প্রারম্ভকালে অহম, তোমাদের নাম উচ্চারণ করো, পুত্র উচ্চারণ করো। অহম সদ্যজাত গুমহেন কার্পাসং। কৃষ্ণ তিল সহিতম অষ্টোত্তরশত পীড়া নির্মাণম কৃত্বা অহম ভগবৎ বিষ্ণু পূজা করিষ্যে করিষ্যামি। মাধব সর্ব ভূতাত্মা সর্ব কর্ম ফলপ্রদ তিল দানেন মহতা সর্বান কামান প্রয়শ্চতু মে। ইদম শুভকর্মে অহম বিনিযোগः উক্ত শুভকর্ম প্রভাবেন মম পূর্বকৃত পাপ তাপ অপরাধ আদিদৈবিক আদিভৌতিক আধ্যাত্মিক কিতাব জ্বালা নিবারণার্থে রাধাকৃষ্ণ সেবা পূজা পরিচর্যা রসাস্বাদন গোলক নিত্যধামাদি প্রাপ্তার্থে অহম অধুনা ষটতিলা একাদশী উত্তরায়ণম শুভ বুধবাসরে ভগবদ্বিষ্ণু শ্রীচরণে অষ্টোত্তরশত তুলসীপত্রদানে বিনিয়োগः। ওম নমো ভগবতে বাসুদেবায় নমো অনন্তায় নমো সহস্রশিষ্যায় নমঃ ক্ষীরোদশাহিনে নমঃ শেষভোগপর্যঙ্গায় নমঃ গরুড়বাহনায় অজায় অজিতায় অমিতায় অপরাজিতায় বিশ্ববাসসে বাসুদেবः শঙ্কর্ষণः প্রদ্যুম্নः অনিরুদ্রাः হয়গ্রীব্রাः মহাবরাহায় অচ্যুতাः নৃসিংহः বামনः ত্রিবিক্রমः শ্রীরামः পরশুরামः বলরামः মৎস্যকূর্ম বরাহ পধায়নে নমস্তুতে। অস্মিন দ্রব্যম ভগবতী চরণে স্বাহা। হাত মুছে নাও, হাত ধুয়ে নাও। প্রথমে 8টা তুলসী পাতা ভগবান বিষ্ণুর চরণে দেওয়া হইবে, এটা বিশেষ বিধান। তারপরে একটা একটা করে তুলসী পাতা স্পর্শ করবেন আর ভগবান বিষ্ণুর চরণ স্পর্শ করাইয়া ওই যে গোবরের পিণ্ডি দেওয়া আছে, পীড়া দেওয়া আছে, তার উপরে রাখতে হইবে। ঠিক আছে? তাহলে প্রথম যে 8টা, সেই 8টা তুলসী পাতা আগে দাও। ধরো তুলসী পাতা ধরো। ওম ক্লিং দামোদরায় নম পাদয় পূজয়ামি। ভিজা কাপড়ে হাত মুছো। বলো ওম ক্লিং মাধবায় নমঃ জাননে পূজয়ামি। আর আস্তে আস্তে। ওম ক্লিং পদ্মনাভায় নমঃ নাভি পূজয়ামি। ওম ক্লিং বিশ্বমূর্তেः নমঃ উদরং পূজয়ামি। ওম ক্লিং জ্ঞান গম্যায় নমঃ হৃদয়ং পূজয়ামি। ওম ক্লিং কণ্ঠায় নমঃ কণ্ঠ পূজয়ামি। ওম ক্লিং সহস্র ভাবনেः নমঃ বাহুদ্বয়ং পূজয়ামি। ওম ক্লিং যোগিন্যেः নমঃ নেত্র দ্বয়ং পূজয়ামি। ওম ক্লিং উরুগায় নমঃ ললাটং পূজয়ামি। ওম ক্লিং নাক সুরেশ্বরায় নমঃ নাসিকা পূজয়ামি। ওম ক্লিং সবেনেশায় নমঃ নেত্রং কর্ণ পূজয়ামি। ওম ক্লিং সর্বকর্ম ফলপ্রদায় শিখাং পূজয়ামি। ওম ক্লিং সর্বস্বরূপিণে নমঃ সর্বাঙ্গ পূজয়ামি। ওম ক্লিং ষোড়শ শিষ্যায় নমঃ আপাদমস্তং শিরং পূজয়ামি। আত্মোচ্চ। এইবার ভগবান বিষ্ণুর চরণে একটা একটা স্পর্শ করবা, আর এক একটা গোবরের ওই পীড়ার উপরে তোমাকে রাখতে হবে, ঠিক আছে? তাহলে আমরা এখন ভগবান বিষ্ণুর 108টা নাম উচ্চারণ করে করে আমরা একটা একটা করে তুলসী পাতা দেওয়া আরম্ভ করব। প্রতিবারই হাত মুছবা এবং এত সচন্দন তুলসীপত্র এই কথা বলতে হবে, ঠিক আছে? আরম্ভ করো। এত সচন্দন তুলসীপত্র ওম ক্লিং কৃষ্ণায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং গোবিন্দায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং রাধারমণায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং বৃন্দাবন চন্দ্রায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং নন্দনন্দনায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং যশোদানন্দনায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং কেশবায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং নারায়ণায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং মাধবায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং দামোদরায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং গোকুলপতয়ে নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং মধুসূদনায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং প্রজাপতয়ে নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং মুকুন্দায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং জগন্নাথায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং নরসিংহায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং বামনায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং রামচন্দ্রায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং বিষ্ণুবে নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং বাসুদেবায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং আদিদেবায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং শ্রীধরায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং জগন্নিবাসায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং সচিদানন্দায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং ব্রহ্মণ্যদেবায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং ভক্তবৎসলায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং ত্রিবিক্রমায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং দেবেশ্বরায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং ব্রজেন্দ্রনন্দনায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং গোকুলবিহারিণে নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং গোপালায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং অখিলবান্ধবায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং যোগিন্যবন্ধনায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং অনন্তরূপায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং বনমালিনে নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং শ্যামসুন্দরায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং গোপীনাথায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং রাসবিহারিণে নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং পরমেশ্বরায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং ভবভয়হারিণে নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং সর্ববেত্তায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং সর্বজ্ঞায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং অন্তর্যামিনে নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং মুরলীধারিণে নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং দেবদীনবন্ধুবে নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং পতিতপাবনায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং জগৎপালনায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং দ্বারকাধীশ্বরায় নমঃ। এতৎ সচন্দন তুলসীপত্র ওম ক্লিং রুক্মিণীবল্লভায় নমঃ। एतत् सचन्दन तुलसीपत्र ॐ क्लीं विश्वम्भराय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं दारिद्र्यभञ्जनाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं मित्रहितकारिणे नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं रसराजाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं वजनशराय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं सर्वेश्वराय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं सर्वजगदीश्वराय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं ज्योतिर्मयाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं पद्मनाभाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं सर्वैश्वर्यपूर्णाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं देवचक्रपाणिने नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं पार्थसारथिने नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं ललितविहारिणे नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं जुगेश्वराय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं यदुकुलपतये नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं कालीदामनकारिणे नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं कंसनिषूदनाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं पतुनामुक्षदायिने नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं परं ब्रह्मण्ये नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं परमात्मने नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं महाप्रभुवे नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं मदनगोपालाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं यमुनाविहारिणे नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं त्रिभङ्गसुन्दराय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं परमानन्दाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं मथुराधीश्वराय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं वसुदेवसुताय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं देवकीनन्दनाय नमः। एतत् सचन्दनं तुलसीपत्र ॐ क्लीं ऋषिकेशवाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं भवतारणहारिणे नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं मुनिजनरञ्जनाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं देवजदुवराय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं अच्युताय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं जनार्दनाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं विश्वरूपाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं लीलाधराय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं पद्मपलाशलोचनाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं हरिकृष्णाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं जगदीश्वराय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं भगवते नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं हरये नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं नयनरञ्जनाय नमः। सचन्दन तुलसीपत्र ॐ क्लीं वृन्दावनचारिणे नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं कुञ्जविहारिणे नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं बाकेविहारिणे नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं मदनमोहनाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं राशेश्वराय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं विश्वेश्वराय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं वैकुण्ठेश्वराय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं अधीक्षजाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं लक्ष्मीपतये नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं भक्तपालनकारकाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं गिरिधारिणे नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं श्रीनिवासाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं सुरेश्वराय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं पुरुषोत्तमाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं सर्वात्मने नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं योगिनन्दनाय नमः। एतत् सचन्दन तुलसीपत्र ॐ क्लीं गोपीजनवल्लभाय नमः। ॐ नमो भगवते महापुरुषाय महाभिभूति पतये स्वाहा। ॐ माधव सर्व भूतात्मा सर्वकर्म फलप्रद शील दानेन महता सर्वान् कामान প্রয়শ্চতু। তিল দান করে দাও, ভগবানকে তিল দান করা যাবে, কিন্তু মানুষকে আজকে তিল দান করা যাবে না। সবার হাতে ফুল দাও, পুষ্পাঞ্জলি দিয়ে দাও। ওম যজমানন্তো দেবাস্তানি ধর্মাণি ততমানস্যং দেহনাথং महिमानं সচন্ত যস্তো পূর্বী শ্রদ্ধা শান্তিः দেবাः। ওম যশোদানন্দনায় বিদ্মহে বাসুদেবায় ধীমহি তন্নো কৃষ্ণ প্রচোদয়াৎ। ওম নারায়ণায় বিদ্মহে বাসুদেবায় ধীমহি তন্নো বিষ্ণু প্রচোদয়াৎ। আরেকবার দাও। হ্যাঁ, আচ্ছা ঠিক আছে, আরেকবার নাও। ওম সেবন্তিকা বকুল চম্পক পটলাব্জে পুনাগ জাতি কবরীর রসাল পুষ্পে বিল্ল প্রবাল তুলসী দল মঞ্জুরিবি ত্বাং পূজয়ামি জগদীশ মে প্রসীদাম। নানা সুগন্ধ পুষ্পাণি যথা কালো ভবানী চ পুষ্পাঞ্জলি ময়া দত্ত গৃহাণম পরমেশ্বর। আর একবার। ওম কায়েন বাচা মনসেন্দ্রিয়ার্বা বুদ্ধাত্ময়াত্মা ভানুস্মৃতৌ স্বভাবা করোতি যস্য সকল পরস্মৈ নারায়ণে ইতি সমর্পয়ামি। শ্রী ভগবতে বিষ্ণুবে নমঃ। পুষ্পাঞ্জলি সমর্পয়ামি। এবার দুহাত জোর করে প্রার্থনা করো ভগবানের কাছে। ওম নমঃ বিষ্ণুবে। অসুর দৈত্য দানব নাগ গন্ধর্ব যক্ষ রাক্ষস ভূত প্রেত পিশাচ কুষ্মাণ্ড সিদ্ধি যোগিনী ডাকিনী কন্ধর্প রোগান দুষ্ট গ্রহ নক্ষত্র দূষান গ্রহায়শ্চ হন হন দহ দহ পচ পচ মথ মথ বিধ্বংসায় বিধ্বংসায় বিদ্মরায় বিদ্রায় বিচূর্ণায় বিচূর্ণায় শঙ্কেন চক্রেণ বজ্রেণ খড়গেন শূলেন গদায়া মুসলেন ফলেন দামোদরম ভীষ্ম কুরু কুরু স্বাহা। সর্বদেব স্বরূপায় সর্বগ্রহ নিবারণ ডাকিনী বিধ্বংসায় শ্রীকৃষ্ণায় জনার্দনায় বিষ্ণুরূপায় নমঃ স্তুতে স্বাহা। ইদম দণ্ডবৎ প্রণামম সমর্পয়ামি। দুই হাত জোর করো, মন্ত্র বলতে হবে তো, পঞ্চাঙ্গে প্রণাম করে মন্ত্র বলতে পারবা না, কষ্ট হবে। দুই হাত জোর করে বলো। দুষ্কর্ম কোটি নিরতস্য দুরন্ত ঘোর দুর্বাসনা নিগ্রহ শৃঙ্খলিতস্য গারম কৃষদমতে কুমতি কোটি কলরতি তস্যঃ বিষ্ণু বিনাদ্য মম কুহ ভবতিহ বন্ধুঃ তাল কলীন বলীন ইন্দ্রিয় বহি বর্গাः শ্রীভক্তি মার্গ ইহ কণ্টক কোটি হৃদ্রাः আহা ক যামি কিমলং কিমহं করোমি শ্রীকৃষ্ণচন্দ্র যদি নাদ্যং কৃপা করোষি মত্তুল্য পাতকী নাস্তি ন অপরাধী চ কশ্চন পরিহারে অপি লজ্জা মে কিং ব্রুবে পুরুষোত্তমম মৎসম নাস্তি পাপাত্মা তৎসম নাস্তি পাপः ইতি বিজ্ঞায় গোবিন্দম যথাযোগ্য তথা কুরু মৎসম ঘোর পাপাত্মা নাস্তি কৃষ্ণ ধরাতলে তৎসম করুণা সিন্ধু নাস্তি তহি গতি মামহ কদাহ যমুনা তীরে নমামি তব কীর্তনম উদ্বাপ্সম পুণ্ডরীকাক্ষম রতিস্বামী তাণ্ডবম। বিদ্যা বুদ্ধি বিহীন অহম সৎসঙ্গেন বঞ্চিতম অদোষ দর্শবি তদ্বি ক্ষন্তব্য দোষ ভাগম অপি অপরাধ সহস্রাণি ক্রিয়ন্তে অহ নিশিময়া দাসম অয়ম ইতি মাং ত্বাং তৎসর্বং ক্ষন্তঃ মহর্ষি প্রতিজ্ঞা তব গোবিন্দম নমে ভক্তি প্রণশ্যতি ইতি সংস্মৃতম প্রণম্যম ধরণামুজ্জম। আহ্বানম ন জানামি ন জানামি বিসর্জনম পূজাশ্চৈব ন জানামি তং গতি পরমেশ্বরম। মন্ত্রহীনং ক্রিয়াহীনং ভক্তিহীনং জনার্দন যত পূজতি অসি ময়া দেব পরিপূর্ণ তবস্তমে। ত্রাহি মাং পাপিন ঘোরং ধর্ম আচরণ বিবর্জিতः নমস্কারেণ দেবস্য দুরস্তাদ্ভব সাগরা। এবার পঞ্চাঙ্গে প্রণাম করো সবাই। ঠাকুরের মুখ থেকে ফুলগুলো সরাও। হ্যাঁ হ্যাঁ হ্যাঁ, বাস। এবার একটু ফলমূল কিছু ভোগ দাও। ভোগ দিয়ে এখানে আরতি করা হবে। আরতি করার পরে এখানে বিশ্রাম করা হবে। ঠাকুর আবার ভিতরে নিয়ে যাওয়া হবে। অখণ্ড ঋতুফল অর্পণ করো। ওম ইয়াহ ফলান্যাহ অফলাহ অপুষ্পাহ যশ্চ পুষ্পাণি বৃহস্পতি সুতাম্নাম মোষঞ্চ গুমহসः ইদं ফলম ময়া দেবং স্থাপিতং পুরতম তব येन मे ফলমানপ্তি ভবেৎ জন্মানি জন্মানি। শ্রী ভগবৎ বিষ্ণুবে নমঃ। অখণ্ড ঋতুফলম অহম সমর্পয়ামি। ইদম আচমনীয় জলম সমর্পয়ামি। দাও লও বস্ত্র অর্পণ করো। বলো ওম উপবস্ত্র প্রয়ষ্টামি দেবায় পরমাত্মনে ভক্তম সমর পিতা দেবং প্রসিদ পরমেশ্বরः। ওম তস্মাৎ যজ্ঞা সর্বভূত ঋচ্ছ সমানি গঞ্জিরে ছন্দাংসি। জঞ্জিরে তস্মাদ জ্যোতস্তোত্মাদ জায়তে শীত বাত উষ্ণ সংত্রাণম লজ্জায়া রক্ষণম পরাম দেহ অলঙ্কারম স্বরূপম বস্ত্রম এতৎ শান্তিম প্রয়শ্চতি মে। শ্রী ভগবত বিষ্ণুবে নম। বস্ত্র সমর্পয়ামি। দাও, বস্ত্র দিয়ে দাও। এবার কি দিবা? মালা হাতে নিয়েছ, মন্ত্র বলো। ওম ইদম বিষ্ণুবি চক্রেণ ত্রেধানি বধি পাদম সমহম অষ্টম পাঙ্গুম সুধি স্বাহা। মল্লাদিনী সুগন্ধানি মল্লাদিনাথৈ প্রভুः মল্লাভিতানি পুষ্পানি গৃহাণম পরমেশ্বর। শ্রীমদ্ভগবদ্বিষ্ণবে নমঃ। তুলসী পুষ্প সংযুক্তেন মল্ল অর্পণম নমো নমঃ। দিয়ে দাও ভগবানকে, হাত মুছো। এবার কি দিবা বলো? ওইটা বলো। ওম তস্মাদস্ত জায়তে ভৈ কি বুদ্ধনা বধিতম গাবুস্তং জিঞ্জিরি তস্মাদম যস্মাদম অজাবাহ্যম নবভি তন্তুভি যুক্তম ত্রিগুণম দেবতাময়ম উপবীতম মায়াদিত্তম গৃহাণম পরমেশ্বর। শ্রী ভগবদ বিষ্ণুবে নমঃ। যজ্ঞ উপবীতম সমর্পয়ামি। এবার কি দিবা? ওম অক্ষয়ার তাগা দাও। বলো ওম সুজাতা জ্যোতির্ময় সহ সম্বাদম যুমাদম ঐশ্বহম সূত্রম কার্পাস সম্বোধম ব্রহ্মণাং নির্মিত পুরাহা জন বদ্ধম জগত সর্বম এনম বেষ্টনামে মজ্জম কৃষ্ণবর্ণ সূত্রেণ বস্ত্রেণ কঠিদেশম বেষ্টয়ামি নমো নমঃ। আর কি দিবা এখন? দুর্বা দিবা। আচ্ছা দাও, দুর্বা দেওয়ার মন্ত্র বলো। ওম কাণ্ডাদা কাণ্ডং প্রবুরন্তি পুরুষং পুরুষপরি এবা গো দুর্বে সর্বতনো সহস্রেণ শতেনে চ দুব্বা অঙ্কুরান সুহরিতানম অমৃতানম মঙ্গলম প্রধানম আনিত্বা বস্তুপূজার্থম গৃহাণম পরমেশ্বর ভগবৎ বিষ্ণুবে নমঃ। দুব্বা অঙ্কুর সমর্পয়ামি। আর কি দিবা? ভগবানকে সুগন্ধি দাও, আর চন্দনে চন্দনের ফুটা দাও, যা যা দিবা তাই। হ্যাঁ দেওয়া যাবে, দাও। ওম তম যজ্ঞ বহুষি প্রসুগ্ন পুরুষ জাতম অগরম তেন দেবাः যদয়ন্তু সদ্যः ঋষয়শ্চ यः শ্রীখণ্ডম চন্দনম দিব্যম গন্ধাঢ্যম সমুতো হরণম বিলোপেন সুরশ্রেষ্ঠ চন্দনম প্রতিগৃহ্যতাম ভগবদ্বিষ্ণুবে নমঃ। ইদম চন্দন সমর্পয়ামি। চন্দন দেওয়া হয়ে গেল। দুব্বা দিবা, দাও। ওম। আচ্ছা দুব্বা দেওয়া শেষ হয়ে গেছে, তাহলে আর কি দিবা এখন? দাও, সেন্ট দাও, স্প্রে করে দাও। ওম অহিরবা ভগে পরিজাং বাহু যত্তাসিত পরিধারায় নমঃ। হস্তদৌ বিষয়াদারিণ্যম দিব্যং পুমানং পুমাত্রম সংস্থিতা পাতম বিশ্বতঃ। तैलादीनि च सुगन्धानि द्रव्याणि विविधानि च मया दत्तानि लेपनार्थं गृहाणं परमेश्वर श्री भगवद् विष्णवे नमः। सुगंध तैल সেন্ট সুগন্ধ দ্রব্যাদি সমর্পয়ামি। আচ্ছা, এবার কি দিবা? দক্ষিণা দিবা। আচ্ছা বলো, হাত দক্ষিণা নিছ, মন্ত্র বলো। ওম হিরণ্যগর্ভ সমবেত অগ্রে ভূতস্বজাত পরিরেক आसीत् स दधार पृथिव्यदद्वां तेमां तस्मै देवानां हविष्वा विधानां दक्षिणा प्रेम सहित यथाशक्ति समर्पिता अनंत फलदानेन गृहाणं परमेश्वर श्री भगवत् विष्णुवे नमः। अनेन द्रव्य सहित दक्षिणा সমর্পয়ামি। এবার কি করবা? আরতি করবা। তাহলে ধূপ দীপ জ্বালাও, আরতি করো। ওম জয় জগদীশ হরে স্বামী, জয় জগদীশ হরে, ভক্ত জানকী সংকট দাস জানকী সংকট বংশীওয়ালা দূর করে। ওম জয় জগদীশ হরে, ওম জয় জগদীশ হরে স্বামী, জয় জগদীশ হরে, ভক্ত জানকী শঙ্কর বংশীওয়ালা দূর করে। ওম জয় জগদীশ হরে। দুধাবে ফলে পাবে, দুঃখ বিনাশে মনে কা, দুঃখ বিনাশে মনে কা, সুখ সম্পত্তি ঘর আবে, কষ্ট মিটে তনে কা। ওম জয় জগদীশ হরে। माता पिता तुम मेरे, शरण लगो किसकी, प्रभु शरण लगो किसकी, तुम बिना और न दूजा, प्रभु बिना और न दूजा, आशा करो किसकी। ओम जय जगदीश हरे। दीन बंधु दुख हरता, तुम ही ठाकुर मेरे, प्रभु तुम ही ठाकुर मेरे, अपनी हाथ बढ़ाओ, अपनी चरण लगाओ, द्वार परा तेरे। ओम जय जगदीश हरे। पार ब्रह्म परमात्मा, तुम ही ठाकुर मेरे, प्रभु तुम ही ठाकुर मेरे, मुझे कृपा करो हरि, मुझे कृपा कर हरि, द्वार परा तेरे। ओम जय जगदीश हरे। विष विषय विकार मिटाओ। पाप करू देवा स्वामी, पाप करू देवा, श्रद्धा भक्ति बढ़ाओ, श्रद्धा प्रेम बढ़ाओ, संतन की सेवा। ओम जय जगदीश हरे, तुम करुणा की सागर, तुम पालन करता, मैं मूरख खलमती, कृपा करो भरता। ओम जय जगदीश हरे, परम ब्रह्म की आरती, जो कोई नर गावे, जगत शिवानंद स्वामी, वांछित फल पावे। ओम जय जगदीश हरे, ओम जय जगदीश हरे। हरे कृष्णा हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्णा हरे हरे, हरे राम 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 हरे हरे। जय राधे जय राधे जय राधे जय राधे, जय तुलसी महारानी, जय तुलसी महारानी, तुलसी महारानी जय। जय बिंदे महारानी, जय बिंदे महारानी, बिंदे महारानी जय बिंदे। जय भक्ति प्रदायिनी, जय भक्ति प्रदायिनी, भक्ति प्रदायिनी जय भक्ति प्रदायिनी जय। ओ निताई गौर हरि बोल हरि बोल हरि बोल हरि बोल हरि। महारानी की, उत्तरायण संक्रांति की, कर संक्रांति की, तिल संक्रांति की, पीठा संक्रांति की, दधी संक्रांति की, षट तिला एकादशी महारानी की। भीष्म। ব্রহ্মদেবের নির্যান তিথি কি, আপন আপন গুরুদেব কি, আপন আপন ইষ্টদেব কি, চার ধাম কি, চারি সম্প্রদায় কি, চারি আচার্য বামন দ্বারা কি, বলভদ্রী আকরা কি, অনন্ত কোটি বৈষ্ণব কি, আজকের আনন্দ কি। জয় জয় শ্রী রাধে। নাও সবাই প্রণাম করে নাও।